안녕하세요, 예림입니다. 숙제가 너무 어려워서 잠시 쉬려고 실시간 켰어요. 헬로님 안녕하세요. 헐, 미친 구독자 65,000명 우비님이잖아. 이런 삐리리 같네. 개좋아. 어떡하지 미치겠다. 와, 너무 좋은데. 일단 잠시 숨을 좀 가다듬고. 와, 진짜 우비님 이런 귀한 곳에 누추한 분이, 아니 뭐래, 미쳤나 왜 이리 막 이런 누추한 곳에 귀한 분이, 진짜 우비님 저 진짜 너무 좋아하는 분이에요. 정말로 진짜 미치겠네. 우비님 저 진짜 너무 존경하는데 반모 될까요? 와, 대박. 나 14녀야. 잘 부탁해. 뭐야, 구독자 없음? 저기요, 지금 누구한테 반모하자는 거야? 응, 안 받아. 무명은 무명들끼리 노세요. 나 귀한 몸이라고. 너 같은 놈이 함부로 대할 수 있는 존재가 아니야. 아니, 안 돼. 잠깐 다시 생각해봐. 하는 수가 없지. 기억 지워야겠다. 알랄라 쌀랄라 아살라말라이쿰 우빙빙. 우빈 언니, 우리 반모잖아. 언니가 먼저 선반 걸어 놓고서는 앞으로는 까먹지 말기. 약속. 어머머머머머머? 이게 뭔 상황이야? 우이씨. 알랄라 살랄라 아슬라말라이쿰 오뱅뱅. 다 나갔지? 힘썼더니 힘드네. 기억 지우는 건 역시 재밌고 짜릿한 일이야. 멍청한 시청자들.